back to Tech in the City, brought to you by Global Startup Hub CNX. Today, in EP3, Social Innovation, we're here hanging out at the Northern Science Park. This building is headquarters to organizations like NIA and STEP and a number of startups. I'm excited to introduce you to our founders and entrepreneurs today who are using technology and innovation to make an impact in Chiang Mai. Can you please introduce yourself and tell us about your company? Okay, so I'm Rita. I'm the founder and CEO of iXpat, the platform that will make active learning possible both online and on-site. And tell us, why are you interested in EdTech? With your platform, you're improving classroom engagement, yes. Right? You're using technology to try to help overcome some of these cultural differences that we have in Thailand in education. So what is the impact that you hope to make? How do you want to change education in Chiang Mai or in Thailand? Okay, so actually, as we know, the education quality in Thailand, not just in Chiang Mai, it's keep decreasing every single year. So I study like what is the main problem that caused this problem, and I saw is the student participation, because they don't have participation, they don't understand what the teacher say, and the way that the test is be like the choice. Okay, it's frame student. You know? Yeah, so we want to do it more openly for students to be like brave to ask, to give the opinion, to discuss, to help teacher make a classroom more up to date, you know. Yeah, so we can move from rote learning to really encouraging critical thinking. So teacher have to change from teacher to a coach or facilitator, just to help teacher, help student guide to study. So how does your technology encourage better student participation or engagement? Okay, so for our platform, we do, we plan the journey, the teacher journey along, I mean, we don't focus only 10 minutes at the class start or 10 minutes at the end of the class, but we forget all the class, like 50 minutes in Thailand. So teacher can choose the tools to use, and it's very for teacher to use to make it like implement with their environment. So from a very early stage in your startup, you went straight to the classroom. You started working directly with schools, right, with your end users. So tell us about who you're working with and what that's been like. Okay, so this is the best part in Chiang Mai, I think, because people here, actually Chiang Mai is a big city, but the moment that you ask for help, it's come very small. Yeah, people willing to help you. I just call to school, like about three of them, and surprisingly, all of them willing to try our product and give us feedback. And one of them turned to be our first customer. That's awesome. Yeah, that's the best part, I think, for doing startup in Chiang Mai. It's the closeness of the community. Yeah, so as a first-time founder, right, what kind of support have you received in Chiang Mai? Yes, I receive a lot of support from the STEP, NIA, and also another incubator from Bangkok as well, because I graduate from Bangkok and start there first. And then I move back and I transfer the incubator. And what is nice is we can choose, and they are happy for us to choose. And it sounds like working with these organizations also gave you a chance to network with other founders and get support from your community. I think the most important thing is we give a mentor. That's the best part. Because some advice, we try to figure it out like a month, but they can, from their own experience, they give it out like in 10 minutes. It's like, here we are. It really helps a new startup to move along. Awesome. What are your ambitions for Chiang Mai's future? What do you want to see happen? Okay, well, actually Chiang Mai, it's chill.
yeah. as we know. But the best part is it's chill, and mm-hmm. we can focus on our project, on our business, and that's the best part. And the living here is cheap. Mm-hmm. Yeah, and I think it's help you do. I think it's easy to start mm-hmm. a startup here because people and yeah. the living cost is not mm-hmm. too high. Yeah. Yeah. So you can be a little bit more relaxed, not feel stressed yeah. about having to make money straight away. You can focus on some of the important things. Yes. Right? Like talking to your customers and having some time to do that. So what are your goals and ambitions? Like, do you want this to be a Chiang Mai project? Do you want to see it grow in Thailand? Or are you going global with this? Okay, sure. So for iXpat, we focus on Chiang Mai and Bangkok at the mm-hmm. same time because my team members, other team members is focused on Bangkok. Mm-hmm. So yeah, we do it both at the same time. And now we start to have a school on board in Bangkok and in Chiang Mai as well. So yeah, we focus to, or we want to make an impact all over Thailand. คุณช่วยแนะนำตัวเองแล้วก็แนะนำธุรกิจของคุณได้ไหมคะชื่อบุญนะคะแบรนด์ชื่อทอบุญนะคะทอเนี่ยก็จะมาจากคำว่าทอเป็น traditional weaving แล้วก็บุญเนี่ยก็คือชื่อของตัวเราเป็นชื่อเล่นนะค่ะแล้วก็สองคำรวมกันทอบุญเนี่ยเรามีความรู้สึกว่ามันมีความหมายถึงว่าสานต่อสิ่งดีๆค่ะเนาะตอนนี้ที่เรามาเชียงใหม่เนี่ยจริงๆมาจากกรุงเทพก่อนแล้วก็มาเซอร์เวย์ที่เชียงใหม่กับอีกจังหวัดนึงเนาะเลือกที่เชียงใหม่เพราะว่ามันยังมันมี energy ของคำว่าดีไซน์อยู่ที่นี่ค่ะมันมี energy ของความ creative อยู่ที่นี่และแถมยังมี plus ของที่นี่คือเรื่องมันมีเรื่องความ slow ที่มันมีความ slow ที่เป็น plus มากๆถ้าใครไม่เคยได้มาสัมผัสคงจะนึกภาพไม่ออกนะว่า slow แล้วมัน plus ยังไงเพราะปกติมันจะต้อง active แล้ว plus ใช่ไหมคะแต่ทีเนี้ย slow แล้วก็แบบมี extra plus เยอะแยะเลยค่ะก็เลยย้ายมาอยู่ที่นี่แล้วก็เริ่มหาวัตถุดิบที่นี่เริ่มคอนเน็กว่าสิ่งที่เราโปรเฟชชั่นอลที่เราเคยมีมาเนี่ยทั้ง product design ทั้งสิ่งที่เคยไปเรียนรู้มาเรื่องทำกระเป๋าไปถึงที่อิตาลีไปถึงนู่นไปถึงนี่เดินทางเยอะมากเพื่อจะเปิดโลกว่าในโลกนี้ประเทศไทยเราต่างกับเขายังไงเนี่ยค่ะแล้วก็ได้เอามาใช้กับที่นี่ product นี้ก็นำฝีมือของชาวเชียงใหม่แล้วก็แบบ traditional craft นำมาแบบ bring it into the modern world ใช่ไหมคะใช่เลยว่าทำให้มันแบบทันสมัยได้ยังไงทำให้นี้เป็น product ที่ไม่ได้แค่เป็นแบบ cultural craft แต่เป็นแบบ international brand ได้เลยใช่ไหมคะใช่เลยค่ะเราคิดไปถึง international brand ด้วยซ้ำก่อนที่จะคิดถึงคนไทยเพราะเรามีความรู้สึกว่าคนไทยไม่ค่อยเห็นคุณค่าเรื่องตรงนี้มีคนกลุ่มน้อยมากๆค่ะที่สัมผัสได้ว่างานนี้มันคือชีวิตอ่ะมันเป็นงานที่มีชีวิตเดินได้อ่ะค่ะใช่แล้วเลยอยากจะทำกระเป๋าที่มันเดินไปกับคนที่มันยังมีความภูมิหลังมันมี wisdom ของคนเก่าที่ยังอยู่ต่อไปกับคนรุ่นใหม่ค่ะที่โรงงานทอผ้าใช่ไหมคะของคุณบุญนี่มันไม่ได้อยู่ในเมืองไม่ได้เป็นสินค้าที่ผลิตในแบบ modern factory คนเข้ามาที่โรงงานคุณตามคนไปที่บ้านของเขาเลยใช่ไหมคะใช่ค่ะเพื่อที่จะถูกต้องสร้างโรงงานมาใหม่ใช่ค่ะถูกต้องค่ะถ้าใครที่เป็นลูกค้าจริงของเรามาที่โรงงานแล้วทุกคนก็จะแบบน้ำตาไหลค่ะเพราะว่าเราไม่ได้ทำให้มันดู modern เหมือนกับกระเป๋าเราใช้ความพื้นบ้านเบสิกมากๆอยู่ที่โรงงานค่ะค่ะตอนเรานึกถึง social impact หรือว่าผลกระทบที่ธุรกิจของเราสามารถทำในสังคมเราใช่ไหมคะคุณบุญมีเป้าหมายไหมคะตอนที่มาเชียงใหม่เนี่ยโรงงานที่เคยทอผ้าตอนเราอายุ18แล้วเรามาเยี่ยมหาเนี่ยมันมี impression กับเราเยอะมากแต่พอเรามาครั้งล่าสุดคือเขาปิดกิจการแล้วใช่ค่ะแล้วพอเสร็จก็รู้เลยว่าอ้องานผ้าทอหรือว่างานวิถีพื้นบ้านแบบนี้
จะทำไงให้อยู่ต่อได้เป้าหมายที่เราอยากจะเดินไปให้ถึงเนาะเราจะสานต่อการทอผ้าวิถีชาวบ้านให้ยังคงอยู่นั้นน่าจะเป็นหนึ่งในมิชชั่นของทอบุญค่ะค่ะแบรนด์ของคุณนี่มี impact กับชุมชนยังไงคะเราน่าจะเป็นแบรนด์ต้นต้นของทั้งเชียงใหม่แล้วก็อีกหลายๆจังหวัดเนาะว่าเรายังคงวิถีของการทอผ้าแบบดั้งเดิมมีการพัฒนาลายผ้ามีการพัฒนาคุณภาพผ้าสิ่งนี้ค่ะเราทำอยู่เราก็คิดว่าอ๋อเราทำเองไม่มีใครเห็นหรอก ที่ไหนได้พอเราเปิดตัวไปเจอพวกป้าๆโอ้นี่นะเป็นแรงบันดาลใจให้ป้าทำอันนี้โอ้พี่ได้เอาอันนี้นะไปคิดต่อว่าทำไมมันสวยอย่างนี้เดี๋ยวพี่จะทำให้สวยขึ้นมาให้มากกว่าอีกอะไรอย่างเงี้ยค่ะกลายเป็นว่าทอบุญก็สร้างสีสันสร้างพลังเรื่องของงานดีไซน์เรื่องว่างานหัตถกรรมที่ทุกคนคิดว่ามันสวยมันสวยงามมีคุณค่าแต่ว่าทำให้มันมากขึ้นไปอีกเป็นโอกาสที่จะเสริมรายได้สำหรับคนที่แบบอาจจะไม่ค่อยมีโอกาสใช่ไหมคะเหมือนที่เราคุยกันว่าโอเคถ้าเกิดเขาไม่มีงานนี้เขาต้องมาเมืองมาที่เมืองแต่พอเขามีโอกาสที่จะใช้วิถีค่ะวิถีชุมชนมันมีค่ะเขาก็อยากที่จะอยู่บ้านเขาก็อยากที่จะหารายได้อะไรก็ได้ที่มีเวลาว่างค่ะเขาอยากจะใช้เวลาที่มีคุณค่ากับตรงนั้นค่ะทอผ้าเลี้ยงไหมปลูกฝ้ายเล็กๆแล้วก็ปั่นมืออะไรพวกนี้ค่ะกลายเป็นว่าวิถีตรงพวกนี้เป็นความต้องการของยุค ปัจจุบันมากๆเพราะว่ามันจะมียังดีไซเนอร์ใหม่ๆที่มองหาวัตถุดิบมาจากที่มันเป็นแฮนด์เมดจริงๆหรือว่ามาจาก very organic อย่างเงี้ยค่ะมีคนหาแบบนี้กันเยอะมากเนาะถ้าถามว่าทอบุญมีเราน่าจะอินสปายให้กับอีกหลายๆคอมมูนิตี้มากๆในเรื่องของงานดีไซน์ในเรื่องของการ bringสินค้าราคาถูกให้มันเป็นสินค้าราคาแพงใช่ไหมคะทำให้รู้สึกว่าของที่มันอยู่ในอีกแบบฟอร์มนึงที่ทำให้เขารู้สึกว่าเดี๋ยวเขาจะคิดอย่างอื่นต่อไปได้อีกมันเป็นการมันเป็นเอ็นสปายที่ทำให้เขาไปคิดต่อยอดได้ค่ะถ้าถามว่าพี่ให้อะไรกับคอมมูนิตี้เยอะๆมากๆสมมติว่าถ้าเมื่อไหร่ทอบุญได้ร่วมงานกับกลุ่มชาวบ้านสักกลุ่มหนึ่งสิ่งที่เราจะช่วยเขาเนี่ยเราไม่ได้ช่วยให้เขาเลือกดีไซน์เนาะเราช่วยเขาเลือกวิธีคิดสมมติว่าถ้าพี่จะย้อมเนี่ยพี่จะทิ้งน้ำเนี่ยน้ำนี้ทิ้งได้ไหมไม่ได้เนาะมันยังไม่ได้ทรีทเมนต์ถ้าพี่อยากจะให้เด็กๆมาร่วมทอผ้ากับพี่ด้วยพี่ต้องทำยังไงเนาะไม่ได้ละพี่จะไปดึงเขามาไม่ได้ละพี่ต้องใช้วิธีพูดยังไงโอเคเรื่องของคุณภาพที่เวลาถ้าพี่อยากจะได้ของคุณภาพให้มันเหมือนกันพี่เป็นหัวหน้าชุมชนพี่อยากจะบอกให้อีก5บ้านที่เขาทออยู่ที่บ้านเนี่ยให้ทอเหมือนพี่เนี่ยต้องทำยังไงจะบอกเขาว่าเรื่องวิธีในการจัดการที่เรารู้สึกว่าเรามีคุณค่าในเวลาเราไปเจอกลุ่มชาวบ้านอย่างเงี้ยค่ะส่วนใหญ่เขาก็จะเราจะสานต่ออันนี้ก็เราจะผลักดันอันนี้ให้อยู่ต่อกันนะงานฝีมือช่างอีกเยอะแยะที่เมืองไทยมีใช่ไหมอยากจะผลักดันไปในวิถีไหนอย่างเงี้ยค่ะแรกๆขอให้มีว่าคุณต้องมั่นใจว่าคุณรักงานนี้ไม่ใช่แค่รักด้วยนะคะรักแล้วต้องอุทิศด้วยต้องอุทิศว่าคุณจะยืนหยัดกับมันไม่ได้ว่าทำไปเพราะว่าอยากสร้างแค่รายได้เพราะถ้าจะอยากจะสร้างแค่รายได้เนี่ยมันจะมีโมเมนต์แล้วว่าทำไงถึงจะคัดคอร์สทำไงจะทำให้เร็วขึ้นไม่ได้ต้องห้ามคิดตรงนี้ก่อนต้องทำแล้วก็อุทิศก่อนค่ะเราช่วยสร้างรายได้ให้ชุมชนมากน้อยขนาดไหนหรือว่าอยากให้เขามาทำงานหัตถกรรมที่ใช้
เวลามากๆขนาดไหนในเมื่อเครื่องจักรเยอะแยะทำไมไม่ไปใช้แป๊บเดียวก็เสร็จแล้วพี่มูลมาทออยู่ทำไมอะไรอย่างเงี้ยต้องบอกว่าอันนั้นเป็นวิธีคิดของคนเมืองแต่วิธีคิดของคนต่างจังหวัดเนี่ยคุณยังไงคุณก็ทำได้คุณไม่มีข้อแก้ตัวที่คุณทำไม่ได้ใช่แค่ว่าถ้าคุณรักมันอุทิศให้มันคุณทำได้แน่นอนว่าสำหรับเชียงใหม่ในอนาคตใช่ไหมคะสำหรับentrepreneur สำหรับdesigner ยุคใหม่คุณมีความหวังหรือว่า words of encouragement สำหรับคนนี้ไหมคะมองว่าผู้คนeducate มากขึ้นแล้วก็มี timing สำหรับตัวเองมากขึ้นที่จะคิดว่าทุกวันนี้ฉันใช้อะไรดีหรือยังฉันสเปนมันนี่กับสิ่งของที่มีคุณค่าเพียงพอแล้วหรือยังเชื่อว่างานของที่อย่างทอบุญยกตัวอย่างที่เรากำลังทำกันเนี้ยมันเป็นงานที่ทั้งสานต่อทั้งมีนวัตกรรมนะอย่างเช่นเราจะไม่ทิ้งว่ามันมีนวัตกรรมอะไรที่จะช่วยให้ผ้าดูแลง่ายๆอย่างเงี้ยเรามีการเคลือบสะท้อนน้ำเนาะมี water repellent coatingและอย่างเสื้อผ้าอย่างเงี้ยมันมีเทคโนโลยีเยอะแยะแบบมีแบคทีเรียกันแบคทีเรียอะไรอย่างเงี้ยลองดึงพวกนี้เข้ามาเรามีเวลาตอนนี้ค่ะอยากให้ช่วยศึกษาว่ามี potential อะไรที่เราจะทำให้คุณภาพสินค้ามันดียิ่งขึ้นหลังจากนี้ไปเชื่อว่าทุกคนหาของที่มีคุณภาพไม่เป็นที่เดือดร้อนกับสังคมคือใช้แล้วสังคมไม่เดือดร้อนป่าไม้ไม่เดือดร้อนใช่ไหมคะมีคุณค่าแล้วพอใช้แล้วเนี่ยถ้ามันมีคุณค่าส่งต่อไปถึงคนที่เขาไม่มีโอกาสอย่างเราอย่างเงี้ยและเขายังได้มีโอกาสในการสร้างอาชีพหรือยังได้อยู่กับบ้านทำงานในสิ่งที่ตัวเองมันมีวิถีชีวิตที่เรียบๆของเขานะตื่นมาไปทำนาทำไร่เสร็จแล้วว่างสัก 2-3 ชั่วโมงแค่นี้ขึ้นมาทอผ้าแค่นี้ค่ะให้เขายังคงอยู่ทางทองบุญมองไว้แบบนี้ก็คือกำลังพัฒนาผลิตภัณฑ์ที่มันดียิ่งขึ้นถ้าเรามีวัตถุดิบที่มันดีกว่าที่เป็นเส้นฝ้ายเราก็จะหาที่มันดีกว่าส่วนเทคนิคของที่เรามีอยู่ในเรื่องของความเป็น tradition weaving เราคงยังต้องยืนหยัดตรงนี้ไว้นะเพราะมีความรู้สึกว่าสถานการณ์นี้มันทำให้ผู้คน give up กันไปเยอะที่จะมาเสียเวลากับของสวยๆงามๆหมายถึงในฐานะผู้ผลิตเนาะแต่ตรงกันข้ามผู้ที่เขาอยากจะใช้อ่ะเขากลับมองค้นหาสิ่งพวกนี้มากกว่าอย่าเพิ่งกีฟอัพค่ะก็เห็นว่านิฟก็เป็นแบบ luxury product แต่เป็นสินค้าที่มันมี supply chain มันมี value chain ที่มีผลกระทบที่ดีให้กับสังคมเราด้วยใช่ไหมคะใช่เลยค่ะเก่งช่วยแนะนำตัวเองแล้วก็องค์กรคุณได้ไหมคะครับผมก็สวัสดีครับผมรัฐพัฒน์ศรีจันกัดนะฮะก็ปัจจุบันดำรงตำแหน่งประธานมูลนิธินวัตกรรมเกษตรอินทรีย์ไทยแล้วก็เลขาธิการกองทุนฟื้นฟูภูมิทัศน์ป่าและก็อาหารยั่งยืนนะฮะในขณะเดียวกันก็ยังดำเนินการในการจัดตั้งบริษัทวิสาหกิจเพื่อสังคมชื่อบริษัท FLR 349วิสาหกิจเพื่อสังคมผมเป็นกรรมการผู้จัดการอยู่FLR 349นี้เป็นแพลตฟอร์มใช่ไหมคะจริงๆจริงๆ FLR 349เราเนี่ยเราวางคอนเซ็ปต์ไว้มันเป็นแพลตฟอร์มเพราะว่าในสิ่งที่เราทำเนี่ยนะมันมีหลายมิติมันมีหลายเรื่องก็เลยมีการวางเป้าหมายไว้เป็นแบบนั้นค่ะก็เลยพอนี้เป็นโปรเจกต์นี้เป็นแพลตฟอร์มใช่ไหมคะมันไม่ได้แค่มี impact หรือว่า business model อย่างเดียวมัน connect หลายอย่างใช่ไหมคะช่วยแนะนำแบบภาพรวมให้เรามองเห็นไหมคะภาพรวมจริงๆถ้าสำหรับคนเชียงใหม่เนี่ย เราจะประสบกับปัญหาอยู่หนึ่งเรื่องใหญ่ๆก็คือเรื่องสิ่งแวดล้อมเรื่องของ PM 2.5 เรื่องของสารเคมีเรื่องของอาหารไม่ปลอดภัยในขณะเดียวกันนี่เป็นปัญหาของคนในเมืองที่เราประสบปัญหาของคนในพื้นที่สูงก็จะมีปัญหาเรื่องของวงจรหนี้สินกับอาชีพทางเลือกกับการสูญเสียป่านะฮะการที่เราสูญเสียป่าในผลกระทบทางด้านสิ่งแวดล้อมอื่นๆก็ตามมาเยอะอย่างเช่น
การที่ฝนฟ้าไม่ตกต้องตามฤดูกาลค่ะนะฮะอันนี้คือสิ่งที่เราทำในขณะเดียวกันเมื่อเราเห็นปัญหาพวกนี้เนี่ยเราก็เข้าไปศึกษาแล้วเราก็ดูว่าปัญหาในสองเรื่องของคนในเมืองกับคนในพื้นที่สูงเกษตรกรมันเกี่ยวข้องกันยังไงค่ะนะฮะก็เลยออกมาเป็นแพลตฟอร์มนะง่ายๆก็คือทำให้เกษตรกรเขาได้มีโอกาสมีทางเลือกในการที่จะประกอบอาชีพใหม่นะฮะที่ไม่ทำลายสิ่งแวดล้อมและเป็นผู้ฟื้นฟูสิ่งแวดล้อมกลับมาด้วยคนในเมืองเองก็มีโอกาสที่จะแก้ไขปัญหาเรื่องที่เขาประสบทางเรื่องอาหารไม่ปลอดภัยเรื่อง PM 2.5 ด้วยตัวเขาเองโดยที่ทำได้เองก่อนโดยที่ไม่ต้องไปรอโครงการจากภาครัฐอันนี้หลักการง่ายๆเราจะเป็นแบบนี้แล้วหนึ่งโซลูชันที่คุณมีสำหรับปัญหานี้ก็ในเรื่อง supply chain ใช่ไหมคะก็ใช้เป็น blockchain technology เราใช้คอนเซ็ปต์ขึ้นมามันยังไม่ใช่เป็น blockchain เต็มรูปแบบแต่ในคอนเซ็ปต์เราถูกวางไว้ว่าในแพลตฟอร์มของเราเนี่ยถ้ามันไปเกี่ยวกับโมดูลในเรื่องของการตรวจสอบย้อนกลับของผลผลิตการเกษตรที่ออกมาค่ะนะฮะเราก็จะรู้ว่าแท็กกลับได้โดยผู้บริโภคใครเข้ามาเกี่ยวข้องในเชนบ้างเราจะรู้ค่ะก็คือเป็นหลักการของบล็อกเชนนั่นแหละค่ะนะฮะในเรื่องของการปลูกต้นไม้ก็เช่นกันใครก็แล้วแต่ในโลกนี้ที่อยากจะปลูกต้นไม้กับเราเขาจะรู้ว่าเขาจะปลูกที่ไหนใครเป็นผู้ดูแลแล้วเข้าไปติดตามได้ตลอดเวลาในช่วงทำในช่วงเวลาที่เราต้องดูแลการปลูกต้นไม้โดยเกษตรกรให้โตนะฮะอันนี้ก็คือหลักการมันจะเป็นอย่างนั้นจริงๆมันก็เป็นคอนเซ็ปต์เรื่องของบล็อกเชนนั่นแหละแล้วแบบเทคโนโลยีแล้วนวัตกรรมที่ใช้เพื่อที่จะเสริมโปรเจกต์นี้ก็มีใช้โดรนมีแท็กกิ้งด้วยใช่ไหมคะครับจริงๆผมมองว่าพวกนี้มันเป็นเรื่องธรรมดาปกติที่หลายๆคนรู้เนาะแต่ว่าเราเอามาใช้ในงานของเราทุกตัวเรื่องของการตรวจสอบย้อนกลับในแง่ของพื้นที่ปลูกป่าพื้นที่เกษตรเนี่ยเราใช้3เลเวลเราใช้ภาพถ่ายดาวเทียมเพื่อให้เห็นภาพกว้างๆของพื้นที่ใหญ่ๆที่เราไปทำงานให้เห็นการเปลี่ยนแปลงในระยะเวลาที่ยาวๆ3ปี6ปีพื้นที่ที่เคยปลูกข้าวโพดอยู่เนี่ยมันเปลี่ยนไปเป็นป่าเนี่ยมันจะเห็นชัดใช่ไหมมันมีระบบการประมวลผลโดยข้อมูลจากซอฟต์แวร์ใช่ไหมในแง่ของโดรนมันก็เป็นภาพมุมใกล้ๆที่ทำให้เห็นแม้กระทั่งต้นพริกเรามันเป็นยังไงแต่จริงๆระบบดาวเทียมเดี๋ยวนี้มันก็ทันสมัยนะฮะในระดับ 3-4 ตารางเมตรเห็นชัดหมดเลยต้นไม้เห็นไปขาดไป1ต้นเนี่ย1ตารางเมตรเนี่ยสามารถมองเห็นได้ค่ะเพราะฉะนั้นเนี่ยก็ถือว่าเราดึงเข้ามาใช้ในขณะเดียวกันการมีส่วนร่วมของคนที่เป็นคนปลูกทั้งต้นไม้ทั้งเขาก็มีหน้าที่ในการถ่ายรูปผลผลิตของเขาเพื่อทำให้คนที่จ่ายสตังค์ออกมาได้ติดตามดูว่าเขาก็เป็นคนดูแลนะฮะปีนี้มันโตขนาดนี้ปีนี้มันโตขนาดนี้แล้วก็ประกอบกันค่ะแล้วคุณก็มีพาร์ทเนอร์เหมือนสตาร์ทอัพเชียงใหม่เหมือนไรของใช่ไหมคะแล้วก็คุณมีพาร์ทเนอร์อื่นๆด้วยใช่ไหมคะที่ช่วยสปอร์ตใน CSR ของโปรเจกต์นี้จริงๆพาร์ทเนอร์ของเราเริ่มจากตัวกลุ่มเราก่อนนะในกลุ่มเราเองเนี่ยบอกมี3องค์กรแต่ขณะเดียวกันในคอนเซ็ปต์ของเราเองตัวบริษัท FMR 349วิสาหกิจเพื่อสังคมเนี่ยก็จะทำหน้าที่เป็นเกตเวย์เกตเวย์ในที่นี้หมายถึงว่าผลผลิตที่ออกจากพื้นที่ทุกอย่างยกตัวอย่างเช่นจะเป็นโกโก้เป็นพืชไร่เป็นไข่ที่เล่าให้ฟังนะเป็นผลไม้จะถูกไหลผ่านโดย SLR SE ของเราเพื่อที่จะส่งต่อไปให้ผู้ประกอบการกลางน้ำปลายน้ำหรือผู้บริโภคโดยที่เราไม่เข้าไปทำธุรกิจเองนะฮะเราจะทำหน้าที่ในการจัดการเรื่องโลจิสติกเรื่องของการดิสทริบิวผ่านระบบออนไลน์พวกนี้นะอันนี้ก็คือในพาร์ทเนอร์ที่จะต้องดึงเข้ามาปัจจุบันเนี่ยเรามีพาร์ทเนอร์ที่เกิดขึ้นในเชียงใหม่อย่างเช่นบริษัทสุข DSE ก็จะมาทำในเรื่องของไข่เลี้ยงปล่อยนะฮะเกษตรกรในพื้นที่เราที่ปลูกป่าแล้วเปลี่ยนอาชีพจากข้าวโพดมาเนี่ยเขาจะเลือกโมเดลทางเลือกที่เป็นโมเดลเศรษฐกิจของเขาหนึ่งในนั้นก็เป็นเรื่องไก่ไข่เลี้ยงปล่อยเมื่อก่อนปลูกข้าวโพดเพื่อไปขายให้บริษัทใหญ่แล้วเขาก็ไปซื้ออาหารครับอาหารไก่มาเลี้ยงไก่ตอนนี้ผมไม่ใช่คุณปลูกข้าวโพดเพื่อเลี้ยงไก่ตัวเอง100ตัวนะโดยที่ไม่ต้องเผาเห็นไหมฮะอันนี้ก็คือบริษัทสุขดีก็เป็นพาร์ทเนอร์ของเราในขณะเดียวกันเราก็มีพาร์ทเนอร์เราอาจจะถ้าเป็นผมอยากจะมองให้เขาเป็นลูกค้านะเป็นลูกค้าแต่เป็นลูกค้าที่มากกว่าลูกค้าปกติเราจ่ายสตังค์แล้วไม่ได้อะไรเลยเขาจ่ายสตังค์ให้เราแล้วเขาอยากเห็นป่าเกิดขึ้นเขาจ่ายสตังค์ให้เราแล้วเขาอยากเห็นอื่นๆซึ่งเขาจะมีปีนี้เรามีธนาคารฮ่องกงแบงค์เรามีบริษัทอโกด้านะก็เป็นพาร์ทเนอร์ฝั่งที่จะสนับสนุนในขณะเดียวกันเรามีพาร์ทเนอร์ทางยุทธศาสตร์ที่สำคัญอย่างเช่นกองทุนสัตว์ป่าโลกสากล อย่างเช่นบริษัทลีเค้าอย่างเงี้ยก็ต้องถือว่าเป็นพาร์ทเนอร์ทางยุทธศาสตร์ที่ทำให้เราขับเคลื่อนตัวแพลตฟอร์ม
ข้าไปสู่เป้าหมายได้ซึ่งจริงๆสำคัญนะฮะแล้วเรายังมองว่าเราจะสร้างพาร์ทเนอร์ในส่วนที่เป็นคลัสเตอร์ของ SE ในจังหวัดเชียงใหม่เพิ่มขึ้นตอนนี้ก็มีขึ้นมาอีก1รายกำลังก่อร่างสร้างตัวอยากจะทำด้านความยั่งยืนของผู้สูงอายุที่เป็นปราชญ์ชาวบ้านอย่างเงี้ยเราพอเราทำไปเราก็จะดึงพวกนี้เข้ามาเห็นไหมทีนี้ทุกพาร์ทเนอร์มันจะมีความเชื่อมโยงกันในแง่ของเป้าหมายทางธุรกิจของเขาเป็นหนึ่งเรื่อง everything is connected ใช่ไหมคะพอองค์กรนี้ก่อตั้งอยู่ที่เชียงใหม่ใช่ไหมคะแล้วเชียงใหม่ก็เป็นเมืองที่ไม่ได้ใหญ่ขนาดนั้นเราอยู่ใกล้ภูเขาใกล้ป่าใกล้นาใช่ไหมคะมันก็การที่ทุกอย่างมันเกี่ยวข้องกับการในเมืองนี้เราก็อยู่ใกล้กับทุกอย่างด้วยใช่ไหมคะจริงๆถามว่าปัญหาเอาเรื่องที่เราไปทำก่อนนะเรามีพื้นที่ที่เราเห็นว่าเป็นพื้นที่หัวโล้นที่ปลูกข้าวโพดอยู่ในเชียงใหม่เนี่ยมากที่สุดที่อำเภอแม่แจ่มประมาณ 350,000 ไร่ซึ่งอาจจะไม่ตรงกับตัวเลขภาครัฐนะฮะภาครัฐก็บอกว่าประมาณแสนไร่เพราะไอ้ที่เหลืออยู่ในป่าก็แน่นอนพื้นที่ปลูกข้าวโพดเป็นพื้นที่ที่อยู่ในป่าไม่มีเอกสารสิทธิ์แต่มันกลมๆ 350,000 ไร่ 350,000 ไร่ถ้าเราจะเปลี่ยนนะฮะให้เกษตรกรประมาณ 17,000 ครอบครัวเขาสามารถเข้ามาอยู่ในแพลตฟอร์มเราได้ก็ใช้เงินหลายพันล้านใช่ไหมแต่หลายพันล้านถ้าเรามองย้อนดูแล้วเราเอาหลักคิดของทางที่เราทำเนี่ยคือเรื่องการขับเคลื่อนห่วงโซ่อุปทานการผลิตการบริโภคอย่างยั่งยืนเข้ามาช่วงที่เรามีนักท่องเที่ยวเข้ามากันจนเชียงใหม่ยุ่งไปหมดอ่ะนะฮะปีนึงนักท่องเที่ยวต่างชาติหลายล้านคนคนไทยเองรวมๆแล้วปีเกือบ10ล้านคนเงินหมุนในเมืองไทยหลายหมื่นล้านบาทถ้าเราเอาหลักคิดเรื่องของผู้บริโภคนะฮะเข้ามามีส่วนร่วมในการไปแก้ไขปัญหาพื้นที่เงินปีละสัก 1,000-2,000 ล้านผมเชื่อว่าไหลเข้าไปต่อเนื่องสัก5-6 ปีพื้นที่เปลี่ยนโดยที่รัฐไม่ต้องจ่ายตังค์มาจากไหนฮะมาจากข้าวมาจากผักมาจากการท่องเที่ยวยั่งยืนมาจากโกโก้มาจากการช่วยแชร์กำไรส่วนหนึ่งกลับไปปลูกป่าเห็นไหมฮะอันนี้คือวิธีคิดของเราถามว่าเราต้องการความช่วยเหลือจากคนอื่นไหมถ้าใช้วิธีคิดนี้ผมเชื่อว่ามันอาจจะช้า4-5 ปี 6 ปีก็จะหมดไปพี่น้องส่วนหนึ่งที่เขามองว่าเป็นคนที่สร้างปัญหาเขาจะเป็นคนที่กลับมาแก้ไขปัญหาในสิ่งที่เขาสร้างไว้ในขณะเดียวกันเขาก็ได้โอกาสในการที่จะหลุดพ้นจากวงจรหนี้สินได้ไหมแรกหลุดมีโอกาสหลุดจากปัญหาเรื่องของสารเคมีตกค้างเชียงใหม่เรามีปัญหาใหญ่มากเรื่องสารเคมีตกค้างซึ่งเหมือนมันควรจะเป็นปัญหาอันดับที่หนึ่งเพราะมันเป็นเรื่องของอนาคตของประเทศเด็กอายุอยู่ชั้นอนุบาลก็มีสารเคมีปนเปื้อนในเลือดในอัตราเปอร์เซ็นต์ที่สูงมากจนน่าใจหายอาจจะถึง 40-50% ในช่วงฤดูกาลด้วยที่สารเคมีเยอะๆด้วยซ้ำไปแต่เราไม่ถูกพูดถึงเลยเรามองข้ามไปเรื่องฝุ่น PM 2.5 ซึ่งร้ายแรงแต่ไม่เท่าอันนี้แล้วเยาวชนเราจะโตคนเรามีอัตราการป่วยสูงมากด้วยสารเคมีเป็นต้นเหตุเรื่องมะเร็ง PM 2.5 ก็มีอันนี้ผมว่าเป็นเรื่องสำคัญที่มันจะต้องสื่อสารและสร้างกระบวนการนี้ให้เกิดขึ้นแล้วในอนาคตคุณอยากให้เชียงใหม่เป็นเมืองแบบไหนล่ะคะจริงๆผมไม่น่าจะใช้คำว่าอยากให้เชียงใหม่เป็นเมืองแบบไหนแต่ผมอยากให้สิ่งที่เราได้เริ่มคิดเริ่มทำคนเชียงใหม่ได้เริ่มรู้เริ่มเห็นแล้วก็เอาพลังของคนตัวเล็กตัวน้อยแต่ละคนขึ้นมาช่วยแก้ปัญหาของเราเองซึ่งถ้าเราลุกขึ้นมาแล้วเรามาช่วยกันเรื่องเล็กๆน้อยๆแค่กินไข่หนึ่งลูกก็ช่วย สิ่งแวดล้อมได้นะช่วยตัวเองได้ด้วย ไข่เราไม่มีสารเคมีเห็นไหมฮะนี่ผมเชื่อว่าไข่ใบเดียวเดี๋ยวผมหลังจากเสร็จปีมันยาวเดี๋ยวเราเข้าไปดูก็ได้เราจะเห็นว่าไข่หนึ่งใบในโครงการของเรามามันไปเปลี่ยนโลกเลยนะค่ะไข่หนึ่งใบมันไปเปลี่ยนโลกเลยนะฮะอาการหนึ่งต้นเนี่ยเปลี่ยนเลยใช่ไหมหรือหยุดกินเคฟซีหนึ่งขาเนี่ยลดพื้นที่ปลูกข้าวโพดไปได้ตั้ง2 ตารางเมตรเห็นไหมฮะอันเนี้ยผมเชื่อว่ามันจะต้องสื่อสารแล้วก็การสื่อสารก็ต้องกล้าที่จะสื่อสารการสื่อสารแบบนี้คนทำงานด้านนี้เนี่ยถูกเพ่งเล็งเพราะว่าเป็นธุรกิจอาหารสัตว์เป็นธุรกิจที่มีมูลค่าสูงมากในห่วงโซ่ประทานของเขาคนขายปุ๋ยขายยาคนรับซื้อผู้รับซื้อสุดท้าย GDP เราสูงเพราะว่าอุตสาหกรรมอาหารสัตว์เป็นเบส We love EdTech Creative Industry in เชียงใหม่ร่วมสร้างอนาคตเชียงใหม่ไปพร้อมกันFollow us on Facebook at Global Startup Hub Thailand on YouTube at Startup ThailandOr visit us on the web at globalhub.startupthailand.org.